감사합니다. 입 벌리시오. 잠깐만요. 아야, 백배가 터졌어야 되는데. 나님과의 추억이 자릿수가 돼버렸지만 여배우라 비행 잉의 피서 PC방 물결표 가슴이 춤 물결표 행복해져서 냠냠. 행복해. 이제 뭐 할까? 뭐야, 3만원 됐어! 사탕이 이렇게 달구나. 크크. 딸꾹질 않나. 안 볼 때 진짜 잘 되긴 해. 이상하네. 자, 이렇지만 너희가 즐거웠으면 됐어. 와, 이타적이다. 포인트는 다시 아니 모으면 근데 되지만 여배를 어이없네. 건 순간의 낭만은 이렇게 다시 얻을 수 없으니 이걸로 된 거다. 이때까지 내가 너무 안 됐나 봐. C8 영단어 외워야 되는데 안 되겠다. 원근 복구는 오늘 하고 삐져갖고 가야 되겠다. 미쳐네. 이제 사회성 게임 반대 1인 실습해 개같이 완성. 저 정도로 걸리는 게 정상이라니까 내 말 아무도 안 믿었어요. 아, 레알? 야 딘둘렛 너 그렇게 살지 마. 진짜 화났나 봐. 성 실망했다. 붙여서 부른다. 아, 이렇게 딱꾹질 나니? 좋아. 4, 6만 호로로 아, 고맙습니다. 아, 돈 많으니까 좋다. 딸꾹질 참기 원투의 멈추다. 안 멈추나 토토. 아, 토토 미쳤어. 남은 거 3앙콜. 아, 거는데 근데 시간도 있어가지고. 나이스, 15배. 그렇지. 할 수 있잖아, 봐봐. 아, 많은 거면. 너희들의 낭만이 나를 복덕